আজিয়ার মাহফিলর মইধ্যে আইস্যন দে আঁর বাফর ডইল্যা বুড়ো বুড়ো মুরুব্বি অল, আঁরা বাফ হারাই ফেলাই। অঁরার ডইল্যা বুড়া মানুষ দেইলে আঁরাত্তু বাফর হতা খিয়াল অয়। অঁরারে দেখিলে বাফ দেইক্যি বুলি মনে অয়। বুড়ো বুড়ো মাইয়াফোয়া দেইলে মা গেইয়ে গই দে কবরত, মারে দেইক্যি বুলি মনে অয়। খোদায় এই দুনিয়া ইয়ানরে ধ্বংস গরি দিতো, মানুষ অল যেই গুনা গরের। এই সমাজ্জান চলেদ্দে, অঁরা যদি চোক্কান খোলা রাখি খিয়াল গরি চন দে অয়, চুরি, ডাকাতি, বদমাইশি, জেনা, অশ্লীলতা, চুরি, মদ, গাঁজা, জুয়ো, সুদ, ঘুষ, প্রতারণা, জালিয়াতি, অহংকার, হিংসা, বিদ্বেষ, আত্মীয়তার সম্পর্ক ছিন্ন, স্বামী স্ত্রীয়ে বাঘে মহিষাল, এসব ন মাতের ইতারা। মানে এমন হনো গুনা নাই এই সমাজর মানুষ আঁরা ন গরিদ্দি। অয় না ন? খোদায় গজব দিয়েরে 1 সেকেন্ডর ভুতর বঙ্গোপসাগরত তলানিত গই ফাইত্তো। শুধু ন দেদ্দে দুয়া জাত, উগ্গা গুরো, উগ্গা বুড়ো। উগ্গা কি? গুরো। আর উগ্গা কি? এই সাদা সাদা দাড়িওয়ালা যিউন বুড়ো আছে, আর হতুক্কুন মাসুম গুরো গুরো বাচ্চা আছে। আল্লায় এইউনর হারনে আল্লার নবী আঁরার লাই। আবু জাহিলে হদ্দে, "মুহাম্মদ, তোঁয়ার খোদা যুদি এত হাবিল অয়," আল্লার ঘর ধরিয়েরে হদ্দে, "চাই আঁরারে মেডির তলে গলাই দিতো হঅ না।" তে আঁর নবী আল্লারে হদ্দে, "অ খোদা, আবু জাহেলে তো এইল্যা হঅর আঁর চাচায়, তুঁই বলে আজাব দি ধ্বংস গরি দিতে।" তই আল্লায় উগ্গা কোরআন শরীফর আয়াত নাজিল গইজ্জে, "وما كان الله ليعذبهم وأنت فيهم।" আঁই খোদায় কেনে আজাব দিয়ুম, তুঁই আছো দে? সুবহানাল্লাহ ন হদ্দে? আল্লায় হদ্দে নবীরে, "ও নবী, আঁই আবু জাহিলরে গলাই ফেলন হনো ব্যাপার? আঁই আজাব দি গোডা দুনিয়া মেডির তলে লই যন গই হনো ব্যাপার? কিন্তু কেনে দি, وما كان الله ليعذبهم وأنت فيهم।" অনে আছন দে, অনর লাই তো দি ন ফারির। অনে একজনর উছিলায় বেগ্গুন বাঁচি গেল দে। এই নবীরে আঁরা আজিয়া ন চিনিদ্দি, ইসলাম প্রচারর আঁরা এজেন্ডার দাবি গরির, যিবার লই ইসলাম, ইবার সম্মানহানি গরিয়েরে আঁরা ইসলাম কায়েম গইত্তাম যাইলেও, ইসলাম কায়েম অইতো ন, আঁর সম্মানহানি অইবো, আঁর দলর সম্মানহানি অইবো দে, নাউজুবিল্লাহ হন। আল্লার নবী আছে দে, খোদায় গজব ন দেদ্দে, আল্লার নবীর হতুক্কুন সোয়াইগ্গে সাদা সাদা দাড়িওয়ালা বুড়া মানুষ আছে দে, এই জমিন ইয়ানরে আল্লায় ধ্বংস গরি দিতো আঁরার গুনার হারনে, ঠিক কিনা হঅ না? আজিয়ে এইল্যা অনরা হতুক্কুন বুড়ো বুড়ো আল্লার হাবিবর উম্মত, আঁর নবীর মাহফিলর মইধ্যে আইয়েরে সেট্টা ফারি বইস্যো দে, অনরার এক্কান আত্মসম্মান আছে। প্রত্যেকর আপন আপন ফ্যামিলির মইধ্যে অনে একজন অনারেবল পারসন, অনে বিয়াইর বাড়িত যাইলে অনল্লা স্পেশাল ব্যবস্থা গরে, ফুতুরর বাড়িত, জিয়ুরর বাড়িত। আপন আপন জাগাত অনে উগ্গা গুষ্টির লাই, উগ্গা এলাকার লাই, উগ্গা পরিবারর লাই, এক ঝাঁক আত্মীয়র লাই অনে উগ্গা সম্মানিত পারসন। কিন্তু অনে যেঁত্তে মসজিদত যন, এঁত্তে অনে লেট্টারি নিচে, সুবহানাল্লাহ হন না। অনে যেঁত্তে নবীর মিলাদত আইস্যন, আঁই ফল্লার বিয়াই, আঁত্তে কুটি টিঁয়া, ইন অনে এহন ইন চাইবার আর সময় নাই। কিয়া? আঁই আঁর নবীর সামনে বসি। খোদার সামনে বইস্যি দি। নবীর সামনে বইয়ুন মানে খোদার সামনে বইয়ুন, অলির সামনে বইয়ুন মানে আল্লাহর সামনে বইয়ুন। সুবহানাল্লাহ হঅ না। অনে অনর আত্মসম্মান বেগ্গিন পদদলিত গরিয়েরে অনে দে আজি এই নবীর মাহফিলর মইধ্যে বইস্যন দে, ইয়ান অনর আত্মসম্মান হইম্মে দে ন। আঁর নবীয়ে হঅদ্দে, আঁর উম্মতিউনর মর্যাদা আল্লায় আপার ক্লাসর জান্নাতত দিবো দে, বড় গরি হঅ। অনে হতা মনে ন গইজ্জন যে আঁই উগ্গা হত সম্মানী সমাজর মানুষ, আঁই মেডিত বই রই সেট্টারি না। অনে ইয়েন এই مٹا دو اپنا ہستی کو اگر کچھ مریادا چاہو۔ সুবহানাল্লাহ হঅ না। নিজর হাস্তিরে যে মিটাই দিত ফাইজ্যি, ইবার মর্যাদা বাড়ি দিবো গই। مٹا دو اپنا ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک میں مل کر گلِ گلزار ہوتا ہے۔ সুবহানাল্লাহ। বাগান ইয়েন এন নয়। বাগান অয় দে কেনে, বিচি ইবারে যেঁত্তে মেডির ভুতর রুই দিয়ি, ইবা এডে নিজে ফানা অইয়েরে, ফাডিয়েরে, গাছ উডি যেঁত্তে ফুল ফুডাই দিয়ি, ইবা নিজরে ফানা গরি জমিনরে ফুল দিয়ি, ফুল ইবার সুবাস, ইবা চাই চাই মানুষ অলর অনর নিজর কি আত্মতৃপ্তি বোধ গরের। সুবহানাল্লাহ। ঠিক অনেও মসজিদত যাই যেঁত্তে লেট্টা ফারি খোদার ঘরত বই যন, নবীর মিলাদত যাই যেঁত্তে সেট্টা ফারি মেডিত বই যন, খোদা খোদার বন্দা ইবার মর্যাদা বাড়াই দে। সুবহানাল্লাহ। অনর সম্মান বাইজ্যে দে। অনর মর্তবা খোদা রসুলর দুয়ারত বাইজ্যে দে। আল্লাহু আকবার হঅ। তাই অনরা আজিয়ার এই মাহফিলত আইস্যন দে আল্লাহর হাবিবর উম্মত অল, আঁর বাফর ডইল্যা মুরুব্বি অল, আঁর যুবক ভাই অল। এহন তো যুবক অল ভালা হামত্তুন দূরে। কেন হন অনরা? কারণ আল্লাহর রসুলে হদ্দে, এক্কান সমাজর মইধ্যে বিয়াগ্গুন মুসলমান দাবিদার, কিন্তু আসল মুসলমান হন্নো ইবা যাচাই গরিবাল্লাই আল্লায় হদিক্কিন আচার দিয়ি, নমুনা দিয়ি। অনে চাষ গইজ্যুন দে, ধানর গোছা দেকিয়েরে ঘরত আইয়েরে, আঁর জেডারে হইতে লাইগ্গুন দে, আল্লায় এবারা এন এন সুন্দর রোয়া অইয়্যে দে গোছা, আঁই আল্লাহ দিলে হানিয়ে হমত 100 আরি ঘরত গলাইয়ুম। গোছা দেইয়েরে হইয়ুন দেরি। কিন্তু ধান অইয়্যে, হাডিলে, ফুয়াইলে, ঝারিলে, দুঁরো কুরো বেয়াগ্গিন গরি, গোলার মইধ্যে ফুয়াই আই উইট্টে দে মাত্র 40 আরি। তে ন মাতের ইতারা। আঁত্তে হনো আর ফালাই টালাই ওয়াজ গরি, মুশকালি ওয়াজ ফেবেল্লে বুলি হন ওয়াজ গরন ফইত্তো ন, এইল্যা হতা হইয়ুম দে। এতা আইন ওয়াজ আঁই গইজ্যি দি মুশকালি, 98 এই ফইয্যন্ত। এতা আইন ওয়াজ। তো ওয়াজ অনরারে ন বুতার দে, তো সেকান্দর কাদেরী বাদে নুয়ার 4 দিন্নে 40-এ। আল্লায় জানে, আঁই যুদি এডে মরি, আঁর জানাজার মইধ্যে হট্টো মানুষ অইবো, আঁই চেয়ারম্যান সাবরে হই দি, আসলে আল্লায় হই ন ফারি। এনে তো আল্লার হাছে চাইদ্দে মদিনা শরীফ মরিবার লাই। বারবার ফরিয়াদ গইত্তে আল্লায় যাতে মদিনা শরীফ মওত দে। কারণ নবীয়ে হদ্দে বুখারী শরীফত, বাবু ফাদায়েলে মদিনা। আবার আঁরার ভাই অলে বুখারী শরীফ ফরে, কিন্তু ওয়াজত আই হয় দে মদিনা শরীফর হনো ফজিলত আঁই কিতাবত হাদিসত ন ফাই। তইলে বুখারী শরীফ হইল্লে ফইজ্যে হই ন ফারি, অথচ বুখারী শরীফর মইধ্যে উগ্গুয়া চ্যাপ্টার আছে, উগ্গুয়া বাব আছে, উগ্গুয়া অধ্যায় আছে। ইমাম বুখারী রচনা গইজ্যে দে বাবু ফাদায়েলে মদিনা, মদিনা শরীফর ফজিলত। তো নবীয়ে হদ্দে, উম্মত, তুঁয়ারা মদিনা শরীফ মরিবাল্লাই চেষ্টা গরো, যুদি মদিনা শরীফ মরি যও, বাআসাল্লাহু ইয়াউমাল কিয়ামাতে আমিনিন, তুঁই নাজাত প্রাপ্ত, তুঁয়ারে নিরাপত্তা দিয়া যাইবো জাহান্নামত্তুন, তুঁই জান্নাতি অই যাইবা। এহন নিঃসন্দেহে মদিনা শরীফ মরিত ফাইল্লে অইবো শুধু। তুঁই এডে কি জুটি ন হয় নবীয়ে। নবীয়ে হদ্দে তুঁই এডে কি জুটি খোদায় জানে। কিন্তু আঁই হইদ্দে আঁর উম্মত যুদি মদিনা শরীফ মরিত ফারো, তুঁয়ারে নিরাপত্তা, তুঁয়ারে জান্নাতি দিয়া যাইবো দে কনফার্ম। সুবহানাল্লাহ। হানিয়ে হোয়ার হিসাব গইজ্জিলাম দে ওয়া? না, ফইল্যা খিয়াল গইজ্জি দে রোয়া দেখি 100 আরি। ইয়া গোলার মইধ্যে উইট্টে দে। তা যেডায় হদ্দে বউত গাল মাইজ্জিলে। কি মাইজ্জো দে? গাল তো মাইজ্জিলে, এনে 100 আরি এনে সোজা ব্যাপার না? হদ্দে আঁই তো বুঝি ন ফারি, এইল্যা দুঁরে কুরে কা গেল গই। এনে হাজার হাজার মুসলমান দেইকতে লাইগ্যো দে। তই চালি ঝারিবার লাই এক্কান চালন দিয়ে আঁর খোদায় আঁরারে ফজরর নমাজ। কি দিয়ে দে? তই ইয়ানর মইধ্যে তুলিয়েরে কুতুব জুমুর মানুষ অলরে চালি চার ফেরেস্তা অলে। দেহেদ্দে বটতলি বাজারর মইধ্যে ঠেং দিবার জাগা নাই, এদুন মুসলমান। কিন্তু ফজরর নমাজত যাই চাদ্দে মসজিদর মইধ্যে স্পেয়ার টায়ার গিয়ে গই দে এইল্যা বুড়ো চারগো ফাঁচ্চো বাদে আর কি অয়? এই চার নম্বর। কি গিয়ে গই দে? স্পেয়ার টায়ার নাই ইউনুর। ইউনি ইয়ডে ওই ঘরর মইধ্যে হাঁসেদ্দে, আঁর চাচি হদ্দে, আঁর নাতি তারা ঘুম যাই ন ফারে তোঁয়ার হাঁসানিল্লাই, তুঁই মসজিদত যও গই। এই চার নম্বর দে। এন উনতে আইস্তে লাইগ্যো দেরি। আফসোসর বিষয় ন না, জোয়ান অল দে মসজিদত ন যাইতে লাইগ্যো। আজি আল্লার ঘর দে হালি যার, ইমাম খতিব রাইক্যো দে, মুয়াজ্জিন রাইক্যো দে ফইসা দি, মসজিদ বাইন্দো দে কুটি টিঁয়া লাখ টিঁয়া দি, টাইলস লাগাইয়ো দে, এসি লাগাইয়ো দে, অনর বেগ্গিন লাগাইয়ো দে। মুসলমান হজন আছি, আছা আছা? আছা আছা মুসলমান মাইয়াফুয়া মরতফুয়া হজন আছি? ইন হতাইন চালন রাইক্যে আল্লায়, চালি ঝারি, দুঁরো কুরো বাদ দিয়েরে হজন ফা যায়। তইলে 1000 মানুষ যদি কুতুব জুমুত থাকে, মসজিদ বাইন্দো দে হম 10খান অইবো। মসজিদ হোয়ান? 10খান। তইলে এক মসজিদর মইধ্যে ফাঁচজনর বেশি ফা ন যায় ফজরত। কেন হন অনরা? তো ফাঁচজন অইলে শতে হজনে নোয়াজ ফইজ্জে দে? হঅ না, শতে হজন? একজনও ন ফরে, ফাঁচজন অইলে আদ্দা রাইতর ভাগ গরন ফরিবো। আরো 99 জন জমাত কজা গরইন্যা, মসজিদত ন যাইন্যা, ঘরত ফইল্লে তো ফইল্লে আলহামদুলিল্লাহ, মসজিদত যাই ন ফারে, ঘরত ফইল্লে তো আলহামদুলিল্লাহ, কিন্তু মসজিদত আঁই যাই ন ফারি। আঁরা এইল্যা ফাক্কা মুসলমান অল এহন আঁরা বই রই দি, মরণর ফরে বেহেস্ত ফাইয়ুম বুলি আশা গরি বই রই দি। মা বইন অলে নমাজ ফইজ্জি হঁত্তে মনত নাই দি, এইল্যা বউত মাইয়াফুয়া আছে না নাই? ন আছে যে? কিন্তু ইবা কজা আছে না? এই যে। ইবা কজা আছে না ইবা? এনে জামাইবউর মহব্বত হইতে চদ্দে, মহব্বত। চাই মোবাইল এক সপ্তাহ হারি লই ফেলো না। 8 দিনর দিন বরবাদ যাইবো গই দে। এসে ন মাতের দিয়া। ন মাতের ইতারা। অয় না, ন হঅ না? এক্কান সপ্তাহ মোবাইল ন দি চাই চঅ না। তোঁয়ার সুখর সংসারর মইধ্যে পেট্রোলর আগুন ঢালি দিয়ে ফান। অয় না ন? আজিয়া সুবিয়া খাতুন, নজির আহমদ, ইউনও এই দুনিয়ার মানুষ আছিল না ন আছিল? ইউনর গঅর মইধ্যে গিলিস আছিল না ন আছিল? চেহারার সৌন্দর্যতা আছিল না ন আছিল? স্বামী স্ত্রীর এক্কান দাম্পত্য সুখর জীবন আছিল না ন আছিল? আজিয়া হডে? পরকাল। আজিয়া হডে? অনে ইয়ান চিন্তা গরন, অনর mind set up গরন, হতা ইয়ান আজিয়া। তে আঁর বাফ তো সুন্দর জীবন গইজ্জে দে আঁই দুনিয়াত আইস্যি। আজি আঁর বাফর সংসার আঁই আলোকিত সন্তান। কিন্তু অনত্তু এই জাগা ইয়ানত, অনে এই দেশর আপার ক্লাসত যন আর লোয়ার ক্লাসত থাকন, মিডল ক্লাসত থাকন, যেডে থাকবে থাকন, সর্বসাকুল্য শেষ হতা অইল দে, অনর আঁর ঠিকানা অইল দে পরকাল। কবর। আবার হতা আছে। কবর বউত ডইল্যা আছে, মউত বউত ডইল্যা আছে। হালিয়ো গোলালপুরর মাজারত দোয়া গইজ্জি, 53 জন জেলে মাঝি সহ দুইয়ান বোট ডুফি গেইয়ে দে, জামাইয়ে বউ ন দেহে দে, বিবি বিধবা অই গেইয়ে দে, ফুত অল বাফহারা অই গেইয়ে দে, বইন অল ভাইহারা অই গেইয়ে দে, লাশ ফইয্যন্ত ন ফায় দে, জানাজা ন অয়, দাফন ন অয়, কাফন ন অয়। এইল্যা হতা আইন মত আছে না নাই? এই ইতারা মারা যনর ফরেও আঁই ওয়াজ গইত্তাম আইস্যি ইতারার সওয়াবত ফুটি বিলে। বোর্ডর মালিকে আঁরে দঅত দিয়ে নি। শামসু চেয়ারম্যান সাবর মাধ্যমে। আঁত্তে মনত আছে, হালি আবার দোয়া গরের, আঁই হতা ইয়ান তুইল্যি। তইলে হদিন মত আছে দে জানাজাও নাই, দাফনও। বিমান এক্সিডেন্টে মারা গেলে দে লাশ তোয়াই ফায় নে? ন ফার। হার মত হডে হোয়া ন যায়। কিন্তু সর্বশেষ অনর আঁর ঠিকানা হডে? এই জিনিস্সান মাইন্ডত ঢুকন। যদি কবরত সুবিয়া খাতুনও গিয়ে গই, নজির আহমদও গিয়ে গই, তোঁয়ার বাপ গিয়ে গই, তোঁয়ার দাদা গিয়ে গই, এলাকার বউত মানুষ গিয়ে গই, তইলে আঁরাত্তো যন ফরিবো দে, ইয়ান চিরন্তন এক্কান সইত্য হতা, ইয়ানরে ডিনাই গরিবার মতো হনো পারসন জমিনর মইধ্যে আছে না? আঁই বারবার হতা এক্কান হই, বিয়ার বাড়ির মইধ্যে মুসল্লম ন গরে দে মুসল্লম, মুসলমান হঅ দে এরি দুরুস গরো। ইবা মুসলমান ন, ইবা অইলদে মুসল্লম শব্দ। যিবারে বিয়াগ্গুনে তসলিম গরে, ফছন্দ গরে, তসলিমুত্তুন মুসল্লম। আঁরা হই দে মুসলমান ন গরে, দুরুস গরো ন গরে হই দে। তো এইল্যা বউত কি অয়, বিয়ার বাড়ির মইধ্যে খোদার সন যাইতাম ন হদ্দে আছে না নাই? হঅ না, হঅ না। গভীর মনোযোগ। ভাইয়ে বইনর ঘরর মইধ্যে গোস্সা গরি জাগা জমিনর ঠেলাঠেলি লই ন যাদ্দে আছে না নাই? হঅ না। আঁই মরি গেলি বেগ্গুনরে লাশ দেখাইবা, আঁর ভাইয়ে যেন আঁর মুখ ন চায় ফান। নাউজুবিল্লাহ হঅ না। এইল্যা গরিদ্দে আছে না নাই? কিন্তু এক্কান খিয়াল রাকিবেন দে, আজিয়া ইসালে সওয়াব মাহফিলত্তুন আঁরাত্তে শিক্ষা লন ফরিবো দে। হয়তো একদিন আঁর অনর এই রকম, আজিয়া আঁই সেকান্দর কাদেরী অনরার সামনে ওয়াজ গরিদ্দি, অনরা উইনতে লাইগ্যোন দে, হয়তো এমন এক্কান দিন আইবো, আঁর 4 দিন্যার আয়োজন অইবো, অনর চাল্লিশার আয়োজন অইবো, অনর লাইও ইসালে সওয়াব মাহফিল অইবো। আঁরার শেষ ঠিকানা অবশ্যই পরকালত আঁরাত্তে যা ফরিবো। এই দুনিয়ানর লাই আঁরা কি ন গরির? দুনিয়ার পিছনে লালায়িত অইয়েরে দ্বীন বাদ দি ফেলাই, খোদার ধর্ম ত্যাগ গরি ফেলাই, আমলরে বিসর্জন দি ফেলাই দি বউত কেউ আছে না নাই? মাতন, আছে না? আগামী কদিন পরে যদি দেশর মইধ্যে যদি অয় দে অয় নির্বাচন অয়, তইলে হাজারো হাজারো মানুষ দুঁরিবো দে, মসজিদ খাইল্যা ফরি থাইবো, রোড ঘাট সরব অবস্থান চলিবো মানুষর, নাউজুবিল্লাহ। এতাল্লাই নবীয়ে হয় দে, উম্মত, দুনিয়া ইয়ান বড় আঁরার লাই বুলি ফিতনার ফিতনা। الدنيا أصل كل فتنة، حجاب بين الله وبين العبد. ঘরর ডাহদি উগ্গা দেওয়াল তাইলে ফাশর রুমত যেন হন আছে হইত ন ফারে। হয় দে খোদা তোঁয়ার সামনে আছে, কিন্তু তুঁই ন দেইখতে লাইগ্যো দে মইধ্যেদি উগ্গা দুনিয়ার দেওয়াল আছে দে। কির দেওয়াল আছে দে? উগ্গা হেজাব আছে। ইবা অইলদে দুনিয়ার প্রেম। দুনিয়ার প্রেমে অনরে মত্ত গরি ফেলাইয়ে। অনে দুনিয়ার প্রেমত ফরিয়েরে খোদার প্রেম ভুলি গেইয়্যোন। الدنيا أصل হর, أصل كل فتنة, কুল্লু মানে প্লুরাল, জমা হইয়ে দে খোদায়, সমস্ত ফিতনার মূল অইলদে এই দুনিয়ার ভালোবাসা। আজি মারামারি, হাডাহাডি, সুদ, ঘুষ, জেনা, বদমাশ, বেগ্গিন গরিদ্দে শুধু দুনিয়ার লাই, ঠিক কিনা হঅ না? তো এতাল্লাই কি হুজুর, দুনিয়া কি অনে ছাড়ি দিয়ন না? নাই, ন ছাড়ি। অনে ন ছাড়িবেন। ওই বেং মাছর ডইল্যা চলন ফরিবো দে। কির ডইল্যা? মনে মাতে গা? বেক মাছ চিনো না? থাকে দে ফুডর ভুতর কিন্তু ফুড ন বাজে গত। এছে ন মাতের ইতারা। তাহা দে হডে? ন মাতে কা? এই ফইয্যন্ত কেউ দেহাইত ফারিবো না, বেক মাছর গর মধ্যে ফুড বাজাইত ফারিবো না, ডলিয়েরও। কিন্তু তাহে দে হডে? লরে দে হডে? এই গাউছে পাকে দুনিয়া গইজ্জে। গরে ন গরে? হনা হনা গইজ্জে নে? সিদ্দিকে আকবর, আফদালুন নাস বাদাল আম্বিয়া, রফিকে গারে সুর। সমস্ত পৃথিবীর মধ্যে নবী অলর পরে যিবার মকাম, সমস্ত মানুষর উপরে যিবার সম্মান, ইবা অইলদে হযরত আবু বকর সিদ্দিক, যিবার ব্যাপারে আসাহুল কুতুব বাদা কিতাবিল্লাহ, কোরআনর পরে পৃথিবীর শ্রেষ্ঠ কিতাব বুখারী শরীফত ইমামে বুখারী উগ্গা চ্যাপ্টার বানাইয়ে দে, বাবু ফাদলে আবি বকর বাদান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বড় গরি হঅ সুবহানাল্লাহ। সিদ্দিক আকবর দুনিয়া গইজ্জে, সিদ্দিক আকবর বিয়া শাদি গইজ্জে, সিদ্দিক আকবর ব্যবসা গইজ্জে, সিদ্দিক আকবর ফইসা হামাইয়ে, সিদ্দিক আকবরত্তে সন্তান অইয়ে, সিদ্দিক আকবরত্তে মেয়ে অইয়ে, সিদ্দিক আকবরত্তে বিবি আছিল, কিন্তু এর পরেও সিদ্দিক আকবরর মকাম এন অইয়ে দে, পৃথিবীর সমস্ত গউস, কুতুব, নজিব, নকিব, আওতাদ, আখিয়ার, আবরার, মুফতি, মুহাদ্দিস, আলেম, উলামা, দিনদার, পরহেজগার, হাজি, কাজি, ইমানদার, বেগ্গুনর উদ্দি এক নাম্বার অন পারসন যিবা, ইবা অইলদে হযরত আবু বকর সিদ্দিক। বেগ্গুনে হন রাদিয়াল্লাহু তাআলা আনহু, আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ, জোরে, ওয়া আলা আলি সাইয়্যিদিনা। সকল নবীর সেরা নবী, আমার নূরের নবী মদিনা, স্বর্ণের চাইতে দামি রে ভাই, মদিনার ধূলিকণা। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। সিদ্দিক আকবরে দুনিয়াদারি গইজ্জে নে? কিন্তু জন্নাতর 1 নম্বর আসন আনে কেনে ফাইল? নবীয়ে হদ্দে আঁই ফইল্লা গল্লে অইবো না, আঁর ফিছে ফিছে গল্লে অইবো, আর আবু বকর 2 নম্বরত। বেগ্গুনর আগদি। এহন ইবা তো বিরাট ফইসাওয়ালা আছে। তই ফইসা ইন হামাইয়ে দে কি, এনে মাইনষত্তুন হারি হারি লই ফেলাই দে না? ফড্ডা আঁশি দেহাই দেহাই। মিছা ন মাতে। ইয়ার এডে ফড্ডা আঁশি দেহাই দেহাই লই ফেলার না ন লার? মানে মাতে। ফড্ডা আঁশি চিনো না? এহন ইবা তো ব্যবসা গইজ্জে। তারপরও কেনে এইল্লা মকাম। এতল্লা আঁর নবীয়ে ডাক দিয়ে দে, বেগ্গুন বই। আঁর নবীয়ে ডাক মারি হয় দে, আজিয়া গোলাম আজাদ গইজ্জো দে উগ্গা হন আছো থিয়্যো। সুবহানাল্লাহ। গোডা মসজিদে নববী শরীফ, পৃথিবীর দ্বিতীয় বৃহত্তম মসজিদ। সুবহানাল্লাহ হন। যিয়ানত এক রাকাত নমাজ ফইল্লে এগ্গো পবিত্র হজর সওয়াব। সুবহানাল্লাহ হন। আঁর নবীয়ে হদ্দে, আঁর হুজুর অলে আইজো মদিনা শরীফর ফজিলত ফুয়াই ন ফাদ্দে। এইল্লা হুজুর হট্টা আছে না নাই? মানে মাতে গাইতারা? মোবাইল খুলিলে বেশ ফাইবে, কথাবার্তা বের ফেরেস্তার ডইল্লা হয় দে। নাউজুবিল্লাহ হঅ না। হযরতে আবু বকর সিদ্দিক মসজিদে নববী, নবীয়ে হদ্দে, উম্মত যুদি হনো রহমে দুই রাকাত নামাজ ফরিত ফারো, উগ্গা মকবুল হজর সওয়াব ফাইবা দে, আঁই নবীর মসজিদে নববীর মধ্যে দুই রাকাত নামাজ ফরিত ফাইল্লে। আল্লাহর কাছে কাঁদো না, মসজিদ ধরো, গুনার কাম ছাড়ো, মসজিদর ভুতর বই বই আল্লাহরে যুদি হও, ফইরে যেন ঘরর দুয়ারত যাই ডাক মাইল্লি, ফইরে, ও মা, তোঁয়ার ফুতরে আল্লাহ হায়াত দিয়ক, আল্লাহ তোঁয়ার ঝিউরে নাতি নাইত্তেন দিয়ক। ফইরে যেত সুন্দর গরি হইত জানে, গিরিস্তর মন ঘামিলে এক ফা জাগাত আর যেতে ন দে। বিয়াইর বাড়ি যদে, সাধ্য মতো বিয়াইনে ইবা জিউরর, ইবারে সম্মান গইল্লে আঁর জিউর শান্তি অইবো, এইল্লা হইয়েরে তোঁয়ার এক্কান সম্মান দেনা ন দে? বিয়াইর ঘরর মেহমান অইয়ো দে। দুনিয়ার বিয়াইয়ে যদি আরেক বিয়াইরে যদি সম্মান গরিয়েরে কিছু দে, খোদার ঘরত যদি যও, খোদায় তোঁয়ারে কি অসম্মান গরিবো না? ও বন্দা, আঁর রসুলে হদ্দে, পৃথিবীর জমিনত সবচাইতে সর্বোৎকৃষ্ট, সর্বোত্তম, সর্বশ্রেষ্ঠ জাগা অইল দে আহাব্বুল বুকায়ে ইলাল্লাহ, আল্লাহর কাছে সবচাইতে ভালা জাগা অইল দে মসজিদ। সুবহানাল্লাহ হন। আবগাদুল বুকায়ে ইলাল্লাহ, আল্লাহর কাছে সবচাইতে অপ্রিয়, অপ্রিয়, আল্লাহ পছন্দ ন গরে দে ইয়ানর নাম বাজার। বেগ্গুনত্তুন প্রিয় জাগা অইল দে মসজিদ, খারাপ জাগা কি? চাই অনরা হন, মানুষ হডে বেশি? মানুষ হডে বেশি? আল্লায় যিয়ান দেইত ন ফারে এডে মানুষ কি? যিয়ানত দেইত ফারে ইয়ানত। তই ইত্তুন বুঝিল না, জন্নাতি হউয়া আছি আঁরা। ওয়াজ গরন ফরের নাকি? ইত্তুন বুঝিল, এহন আঁরা আঁসা আঁসা খোদার দুয়ারত কবুল অইয়ুম দে, দেখাইয়ুম দে, নিজর এইল্লা হউয়া মুসলমান আছি, নিজে নিজে চিন্তা গরি বিলে অইবো। তবে ইয়ানও এক্কান বাজার ন না? হঅ না? ইয়ানও এক্কান কি? কিন্তু বাজার অইলেও নবীয়ে বাজার ইয়ানরে আবার জন্নত বানাই ফেলাইয়ে, সুবহানাল্লাহ। কি বানাই ফেলাইয়ে দে? কি বানাই ফেলাইয়ে দে? জন্নত বানাই ফেলাইয়ে। আঁর নবীয়ে বাজার ইয়ানরে জন্নত বানাই ফেলাইয়ে কেনে? আঁর নবীয়ে হদ্দে, যিয়ত মধ্যে খোদার জিকিরর মাহফিল অয়, নবী অলর প্রশংসার অনুষ্ঠান অয়, আল্লাহর বন্ধু অলর প্রশংসার অনুষ্ঠান অয়, যতক্ষণ এই প্রশংসার মাহফিল ইয়ান থাইবো, ততক্ষণ জাগা ইয়ান রিয়াদুল জান্নাহ। বড় গরি হন, সুবহানাল্লাহ। হাসবি রাব্বি জাল্লাল্লাহ। জোরে। মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ। আর এক্কানা মহব্বত গরি, হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ। আল্লাহ তুমি মেহেরবান, তুমি বড় দয়াবান। আল্লাহ, আল্লাহ তুমি মেহেরবান, তুমি বড় দয়াবান। আল্লাহ তুমি ছাড়া নাই রহমান, মান আলাইনা বিল গুফরান। হাসবি রাব্বি মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ। সিদ্দিক আকবরে দুনিয়া গইজ্জে দে হইল্লা চঅ। আঁর নবীয়ে হয় দে, ও আঁর সাহাবা অল, আঁর বৈঠকত বইস্যো দে। চাই আজিয়া উগ্গো গোলাম আজাদ গরিয়েরে খোদারে রাজি গইজ্জো দে হন আছো একজন থিয়ো। সুবহানাল্লাহ। গোলাম প্রথা, এতে গোলাম আজাদ গরন বেশি সোয়াবর হাম আছিল। বেয়াগ্গুনে একজনর মিক্কা একজনে চার, কেউ ন থিয়ের। সিদ্দিক আকবর থিয়াই গিয়ে। হুজুর, আঁই উগ্গো গোলাম আজাদ গইজ্জি আজিয়ে। সুবহানাল্লাহ হন। দুনিয়া গরের দে হইল্লা গরি চঅ। দুনিয়া গরের দে। আঁর নবী আবার ডাক মাইজ্জে, ও সাহাবা, হন আছো, হন আছো, আজিয়ে রোজা রাইক্কো দে? আল্লাহু আকবার। রজব মাস যারগই দে, ইবে নামাজর মাস। আল্লায় আঁরাল্লাই সবচাইতে, মানে সবচাইতে আল্লাহর প্রিয় প্রেজেন্টেশন আঁরারে দিয়ে দে বলতে নামাজ। মেরাজর রাতি ইবে নামাজর মাস। সুবহানাল্লাহ হন। ইবে কিয়র মাস? মেরাজুন নবী মানে নমাজর মাস, নমাজ আইন্যে দে এই মাসত। আল্লায় দিয়ে দে আঁরার লাই। তই নবীয়ে হদ্দে, আর রজবু শাহরুল্লাহ। আল্লাহু আকবার হঅ। নিসবতর হারনে দাম অই যায়, মানে সুর্কি অই যায় গই দে। কির হারনে? নিসবত মানে সম্পর্ক। ইবা অমুকর ভাই, ইয়ানর দ্বারায় দাম বাড়ে না ন বাড়ে? অমুক ইবা দামি অইলে ইবার ভাইয়রও এক্কান কি থাহে? অনরার মহেশখালীত 5 কোটি টিঁয়া খরচ গরি হনো মানুষে এক্কান ঘর বানাইয়ে। কি বানাইয়ে দে? ঘর বানাইয়ে। আবার এলাকার মানুষ অলে মিলি বাইজ্জা বাঁশর টুনি দি, খাজুর ফাতার বেড়া দি, ছনর ছানি দি এক্কান ঘর বানাইয়্যে, নাম দিয়্যে দে মসজিদ, আল্লাহর ঘর। বাইন্দ্যে দে কি দি? বাইজ্জা বাঁশর টুনি, হন হাজুর ফাতার বেড়া, ছনর ছানি। আছিল, মাতর দে হল্লে, ন মাইত্তো, বাসল ন মাইত্তো। এক সময় আছিল না ন আছিল এইল্লা মসজিদ? চাই হন চাই। ইয়ান বাইজ্জা বাঁশ অইলো, ছনর ছানি অইলো, নাম দিয়্যে দে হার ঘর? বাইতুল্লাহ। নিসবত হার মিক্কা? কোটি টিঁয়ার ঘর ইয়ান দামি না বাইজ্জা বাঁশর ঘর ইয়ান দামি? ইয়ানর নিসবত হইক্কা অইয়্যে দে? আল্লাহর মিক্কা অইয়্যে দে। এতাল্লাই রজব মাস হনো তুঁইও ন বানো, মহরম, সফর, রবিউল আউয়াল তুঁই ন বানো, আঁই ন বানাই। আল্লায় হদ্দে, ইয়াউমা খালাকাস সামাওয়াতি ওয়াল আরদ। আল্লায় যেদিনে দিন দুনিয়া আসমান জমিন বেগ্গিন বানাইয়্যে, এদিনে আল্লায় 12 মাস বানাইয়্যে। মাস বিয়াগ্গুন আল্লাহর, কিন্তু আল্লাহর হাবিবে খুসুসি গরি, নির্দিষ্ট গরি, সিলেকশন গরি হদ্দে, আর রজবু শাহরুল্লাহ, ইবা আল্লাহর মাস। এই মাসর মইধ্যে হনো উগ্গা আল্লাহর বন্দা বান্দিনি মাইয়াফুয়া মরদফুয়া উগ্গা যুদি রোজা রাইক্যে দে হয়, আল্লাহ ইবারে 1 বছর ধারাবাহিক রোজার সওয়াব দান গরিবো। হনো কেউ যুদি সাতটা রোজা রাইক্যে দে হয়, জাহান্নামর সাতখান দরজা বন্ধ গরি দিবো। হনো মাইয়াফুয়া মরদফুয়া যুদি আটটা রোজা এই মাসত রাইক্যে দে হয়, ইবাল্লাই আল্লাহ আটটান জান্নাতর দরওয়াজা খুলি দিবো। হনো কেউ যুদি 15 রোজা রাইক্যে দে হয়, আল্লাহ বন্দা ইবারে উগ্গা আহ্বানকারী, নেদাকারী, আসমানত্তুন উগ্গা ফেরেশতা ডাকি হইবো দে, ও বন্দা, আল্লাহ হইতাম হদ্দে, তুঁই বলে রজব মাসর মইধ্যে 15 রোজা রাইক্যো দে, তোঁয়ার 70 বছরর গুনাহ বিয়াগ্গিন আল্লাহ সওয়াব বানাই দিয়ে দে, এই মাসর মইধ্যে তুঁই 15 নফল রোজা রাইক্যো দে। মাইনষর বাড়িয়ে বাড়িয়ে, ফারায় ফারায় দিল্লার গুই, উগ্গা রাখি ন ফারিস। আঁরা বউত কি হইতো ন ফারি, ঠিক কি না হঅ না? দুনিয়া গরির, দুনিয়া গরির। আঁর নবীয়ে হদ্দে, আজিয়া রোজা রাইক্যো দে হন আছো? ফরজ রোজার হতা হইয়্যে দে, নফল রোজার হতা হইয়্যে দে? এতে তো রোজা মাস অইলে বিয়নে রোজা থাইক্তো, ঠিক কি না হঅ না? কিন্তু নবীয়ে হদ্দে, আজিয়া রোজা হনে থাইক্তো? কিয় ন থিয়ে? বিয়াগ্গুন উগ্গুয়ার মিক্কা উগ্গুয়া চায়, কিয় রোজা ন রাখে? সিদ্দিক আকবর থিয়াই হদ্দে, ইয়া রাসূলুল্লাহ, আঁই রোজাদার। আল্লাহু আকবার ন হঅ? দুনিয়া হইল্লা গরি গইজ্জে, এক নম্বর জান্নাতি অইয়্যে। আঁরাও এক্কান এইল্লা গরিবাল্লাই চেষ্টা গইজ্জুম দেরি। ইয়ান বুঝাইতাম চাইদ্দে। ইয়া হোয়ান ফাইয়্যি দে? এডে আরো আছে না নাই? এবার আঁর নবীয়ে হয় দে, ও আঁর সাহাবা অল, আজিয়া উগ্গুয়া জানাজা ফইজ্জো দে হন আছো? সুবহানাল্লাহ হঅ না। জানাজা ফরন্নান সওয়াব না গুনাহ হঅ চাই? মানে ওদের গা? জানাজা ফরিবার হদিন আদব আছে না নাই? জুতা ফিঁদি ফরিবে দে না জুতা খুলি ফরিবে দে? ইয়া তো আঁরা আপডেট মুসলমান অই গিয়ি, জুতা ফিঁদি নমাজ ফরি দি। চাইর তকবির জাগাত ফাঁচ তকবির হই ফেলার, চাইর তকবির জাগাত তিন তকবির হই সালাম ফিরাই ফেলার। মানে জানাজারে আঁশি ঠাট্টার মশকারির এক্কান জাগা বানাই ফেলাইয়্যে। মানে আল্লাহর লয়ও, শুধু বন্দার লয় বেয়াদবি গরেদ্দে ন, খোদার লয়ও গরেদ্দে, এবাদত লইয়েরে মশকারি শুরু গইজ্জে দে। দিন ধর্মরে এইল্লা নিচে লামাই ফেলাইয়্যে। নাউজুবিল্লাহ ন হইবেন না? অনুষ্ঠানর যেট্টা মানুষ ইয়ে বেগ্গুনে থিয়াই থিয়াই বই বই নমাজ ফরদ্দে চেয়ারত। হোঁঅরর মইধ্যে খোদার কহর ফইজ্জে দে, মাইল্লা ফিরে অইয়ে দে। ন মাতের, হতা ন মাতের। অয় না, হঅ না? ওজর ছাড়া এমন হনো মুফতি পৃথিবীর জমিনর মইধ্যে ফতোয়া লেইক্কে না? সমস্ত ইমাম অলর ইমাম, ইমামুনা ওয়া ইমামুল আইম্মা, ইমামুনা ওয়া ইমামুল আজম নোমান বিন সাবিত আবু হানিফা রহমতুল্লাহ আলাইহি লক্ষ লক্ষ নমাজর মাসালা লেইক্কে দে। ওজর ছাড়া চেয়ারত বইয়েরে উগ্গো সুস্থ মানুষে নামাজ ফরন জায়েজ গুনাহ। ধর্মরে হডে নিয়ে গেছ, অনুষ্ঠানত বেগ্গুন লাইন ধরি থিয়াইয়েরে, ন থিয়াই চেয়ারত বই বই নামাজ ফরি, জগতরে দেহাদ্দে বলে আঁরাত্তুন বড় নামাজি আর কেউ নাই। বড় গরি হঅ না, নাউজুবিল্লাহ। আরো বড় গরি হঅ না, নাউজুবিল্লাহ। যাক, যেক্কে মরিবো মরক গই, আঁরা এক্কানা বাঁচি থাইতে আল্লাহর হাছে অগর মইধ্যে ইয়ান অইলদে সবচেয়ে বড় কিছু, ঠিক কিনা হঅ? জানাজা ফারতপক্ষে জানাজা মিস ন গরিবা। কিয়া? আঁর নবীয়ে হঅদ্দে, তোঁয়ার বাফ যেঁত্তে মরি গেইয়ে, মা যেঁত্তে মরি গেইয়ে, ঘরত্তুন নেলের সময় 10 কদম, 10 কদম গনে না? হঅ না? আঁরার এডে আছে না রসম ইবে? হুজুর হট্টায় বেদাত ফতোয়া দি। নাউজুবিল্লাহ ন হঅদ্দে? যিবে বেদাত ফতোয়া দে এডে, ইবারে আঁর লয় যোগাযোগ গরাই দিবে টেলিফোন গরি। মনত থাইবো না? আঁই কি হইর ইয়ান উনো, আঁই ফতোয়া দিদ্দি ন, আঁই আঁর উস্তাদ অলত্তুন যিয়ান শিক্কি ইয়ান হইদ্দি। কারণ আঁই শেরে মিল্লত যিবা আছিল নঈমী সাব হুজুর, ইবার 5 বছর ইবার ফোঁয়ারে ফোঁয়ারে 91 অইতে 95 ফইয্যন্ত ওয়াজ উন্নি, ইবার ফোঁয়ারে ফোঁয়ারে তইলে বইদ্দি। এবাত্তুন ওয়াজ যিন শিক্কি ইন গরিদ্দে, আঁই কিতাব ফরিবার সময় ন ফাইর, বাসকে মানুষ বাড়ায় বাড়িয়ে বেড়ে ফাড়ায় ফাড়ায় মুশকিল আসছে আজি 3 দিন। বাঁশখালীত্তুন মুশকিল। মা মরি গেইয়ে দে, তুঁই ফুতরে বিডা বারি দিয়েরে কবরত যার গই দে। ও ফুত, আঁর নবীয়ে হঅদ্দে, মার লাশ ইবা কাঁধত লই, বাফর লাশ কাঁধত লই, চাচার লাশ কাঁধত লই, জেডার লাশ কাঁধত লই, চাচা চাচির লাশ কাঁধত লই। বউত ফুতর লাশ কাঁধত লন ফরেদ্দে, আছে না নাই? হঅ না। মাছ মাইত্তো গেইয়ে দে, সাগরর মইধ্যে ডুফিয়েরে লাশ ফাইয়ে দে। বুড়া বাফে ফুতর জানাজা ফরন ফরেদ্দে, আছে না নাই? বাফ রই গিয়ে, গুরা গুরা ফোয়া অল এতিম অই গিয়ে, বিবি স্বামী হারা বিধবা অই গিয়ে। এইল্লা লাশ ইবা কাঁধত লই, আঁর নবীয়ে হঅদ্দে, যেই চারগো মানুষে 40 কদম গনে, ইবার 40 কান কবিরা গুনাহ আল্লায় লাশ কাঁধত্তুন লামাইবার আগে মাফ গরি দে। আল্লাহু আকবার হঅ না। আত তুলি হঅ, আল্লাহু আকবার। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসে আজম। উলামায়ে আহলে সুন্নাত। জিন্দাবাদ। লাশ কাঁধত লওনর সাথে সাথে 40 কদম গইন্যো, তোঁয়ার 40 কান কবিরা গুনাহ, বড় বড় গুনাহ মাফ গরি দিবো আল্লায়, লাশ লামাইবার আগে কাঁধত। এইল্লা এক্কান ভালা হামরে বেদাতর ফতোয়া দের। নাউজুবিল্লাহ ন হইবা? আল্লায় আঁরারে বুঝিবার লাই তৌফিক দিয়ক। আঁর নবী হঅদ্দে, উম্মত, জানাজা উনিলে দুঁর দিবা। কিয়া? ওই যিবা মারা গেইয়ে, ইবা যুদি নেককার অয়, গোডা জানাজার মানুষ বেগ্গুন গুনাহ মাফ অই যাইবো গই। আল্লাহু আকবার হঅ না। জানাজার মইধ্যে যারা যাইবো বেগ্গুন গুনাহ। আল্লাহু আকবার হঅ না। জানাজা ইয়ান এইল্লা এক্কান নিয়ামত। আর যিবার জানাজা ফইজ্জো, ইবা যদি গুনাগার অয়, কিন্তু জানাজার মইধ্যে এডে 10 জনে একজন, 40 জনে একজন আল্লার নেককার বন্দা থাকে। জমাতে নমাজ কবুল অয় দে কিল্লা হইতারনি বেশি। একলা ফরত ফারিবে, হনো অসুবিধা নাই। একলা ফরন কিন্তু নাকেস, অসম্পূর্ণ নামাজ। জমাতে বলি লাভ কি হইতার না? ওই বাজারত্তুন কার্টন সহ মাল কিনি আইন, উদারে ফোঁসাবো আই গিয়ে। এসে নামাজ দে। ফোঁসাবো তো কি গিয়ে দে? কার্টনর ভুতুর কি গিয়ে? ফালাই দিলে ফরে দিবে দে, দাম তো ফাই ফেলি। এসে নামাজ দেয় না ন? ঠিক জমাত ফইত্তে গেইয়্যো দে, তোঁয়ার মিক্কা আল্লায় চাইতো ন। ওই নেককার ইমামে যদি নামাজ ফরায়, ইবার মিক্কা চাই তোঁয়ার মাফ। নেককার মুসল্লির মিক্কা চাই তোঁয়ারও হযরত আল্লাহ কত ফেরেশতা লই ফেলাবি বেগ্গুন। সুবহানাল্লাহ হঅ না। আল্লাহু আকবার হঅ না। এতল্লা নবীয়ে হদ্দে জানাজা হনদিন মুসলমান মুসলমানর সুয়ান হকত মইধ্যে এক্কান দে জানাজার নামাজর হতা হুনিলে জানাজা আদায় গরো। আল্লায় কবুল গরক, আমিন হঅ। আঁর নবীয়ে হদ্দে, সাহাবা, আজি এক্কান জানাজা ফইজ্জো দে, এহন আছো? কিয় ন মাতে? আবার থিয়াই গিয়ে দে আবু বকর সিদ্দিক, হদ্দে, হুজুর, আঁই জানাজা ফইজ্জি। বেগ্গিনত কি? দুনিয়া গইজ্জে না ন গরে? জানাজার নামাজ ইয়ান দুনিয়া গরনর এক্কান অংশ ন না যে? হোয়া নই? মানে মাতের দে। আঁর নবী এবার হয় দে, আজিয়া উগ্গা অসুস্থ মানুষরে সেবা গইজ্জো দে, মাথার মইধ্যে আত বুলাই দিয়ো দে, হন আছো? আল্লাহু আকবার হঅ না। আজিয়া ফুতল নবীয়ে অসুস্থ মানুষ হইয়ে দে, মাও ন হয়, বাফও ন হয়, ভাইও ন হয়, চাচা ন হয়, ফারাইল্যা ন হয়, অসুস্থ মানুষ হইয়ে দে। ঠিক কিনা হঅ না? আজিয়া যেই মা তোঁয়ারে যেদিনে ফেডত লইয়ে এদিন অইতে মার বেগ্গিন অশান্তি, ঠিক কিনা হঅ না? যেদিন মা কনসিভ অইয়ে, যেদিন না প্রেগনেন্সি ধরা হাইয়ে, এদিনত্তুন অইতে মার মুখর রুচি গিয়ে গই, ঠিক কিনা হঅ না? ঘরর বেগ্গুনে ফাঁচ ডইল্যা তরকারি দি ভাত হাইলো, মায়ে হাই ন ফারেদ্দে, তুঁই ফুত জাগা লইয়ো দে, গন্ধ লাগেদ্দে, বমি আইয়েদ্দে, ঠিক কিনা হঅ? আজিয়া তুঁই ফুতরে ফেডত লইয়েরে আস্তে আস্তে বড় অইতে লাইগ্যো দে, মার শরীল ফুলি যাদ্দে, বেগ্গুন স্বাভাবিক আঁডিলো। মা তো আঁডি ন ফারের, তুঁই ফুতরে ফেডত লই ঘুম শেষ গরি দিয়ো, মার আঁডা শেষ গরি দিয়ো, হানা শেষ গরি দিয়ো। বেগ্গুন ফরিয়েরে ঘুম। রাইতর 12টা বাজে, 2.5 ফাইয়্যে, 3 ফাইয়্যে, 1.5 কেজি ফোয়া মোচড় দিয়ো দে। মাত্তে মনে অইয়ে দে হইলজা ছিঁড়ি কেন ফেডর ভুতর বাইর গিয়ে মল্লার। ফাল মারি বিছানার মইধ্যে এলান দি বই রইয়ো দে, ঘরর বেগ্গুন ঘুম, তোঁয়ার মার ঘুম নিয়ে গই দে, তুঁই ফুতে, ঠিক কিনা হঅ না? আজি এইল্যা মা অসুস্থ ফরি রইয়ে দে, ফুতে ন চাইদ্দে, ঝিয়ে ন চাইদ্দে, বাফে ন চাইদ্দে, আছে না নাই? খোদায় ন ছাড়িবো। মক্কা মদিনা হজ গইল্লে হাম ন অইবো, মসজিদ আষ্টুয়ান বাঁধিলে হাম ন অইবো, সইদা গরি গরি মুসল্লা ছিঁড়ি ফেলাইলে হাম ন অইবো। কিয়া, কিয়া? আঁর নবীয়ে এই মইধ্যে মার হতা ন হয়, অসুস্থ হইয়ে দে। আজিয়া সমাজর শত শত ফুতল আছে দে, মার অষুধর খরচ ন দেদ্দে, মার সেবা ন গরেদ্দে, মারে হষ্ট দেদ্দে, মারে বাফরে মারেদ্দে। এইল্যা শত শত জাহান্নামী মুসলমানর ঘরর মইধ্যে আঁরার ঘরত আছে। আজিয়া সুবিয়া খাতুনর ফুতল বাইক্কা মারে দুনিয়াত হইল্যা গইজ্জো, আঁই ন জাইনলেও তোঁয়ারা জানো। আজিয়া মাল্লাই হুজুর দঅত দিয়ো দে দুয়া তিন্না। ফেন্ডল টাইগ্যো দে, লাইট লাগাইয়্যো দে, মেলা দিয়েরে দুনিয়ার মাইনষরে হানা হাবাইয়্যো দে। ইন গরিবার আগে যেদিনে মিটিং গরি, হইল্যা হানা গরিবে মিটিং গইজ্জিলা বাইয়ে বাইয়ে বইয়েরে। সুবহানাল্লাহ কও না। যেদিনে মিটিং গইজ্জিলা, সেকান্দর হুজুররে দাওয়াত দিয়ুম, আঁরার মসজিদর ইবত আইবো। 100 মাইনষর, 500 মাইনষরে মেলা বোয়াই হানা দিম আঁর মাল্লাই। আইজো ন গরো। নবীয়ে হদ্দে, মিটিং গইজ্জো দে দিনে সোয়াব বিয়াগিন তোঁয়ার মা বাফর কবরত আল্লায় গলাই দিয়ে। আল্লাহু আকবার কও না। হাসবি রাব্বি জাল্লাল্লাহ। জোরে। মা ফি কলবি গায়রুল্লাহ। নূর মুহাম্মদ। সবাই ফিছর ভাই অলে আল্লাহর জিকির গইত্তে অসুবিধা আছে নি হনো? এক্কানা মহব্বত গরি আল্লাহরে ডাকো না, জামার আগে ইদের ন ডাকতে ন ডাকতে মসজিদত গিয়ে হইতে মনত নাই। শুক্কুরবাইজ্জা যাইলেও বউর ডরে যন ফরেদ্দে, বউয়ে গাইল দেদ্দে, হয় তুঁই এইল্লে মুসুম ডুয়াই গিয়ো না, শুক্কুরবাইজ্জা ন যাইবা না। খোদার ডরে ন যার, বউর ডরে যাদ্দে মসজিদ। ঠিক কি না কও না? এইল্লে বউত আছে না নাই? আল্লাহ আঁরারে হেফাজত গরক, আমিন কও। হাসবি রাব্বি জাল্লাল্লাহ। জোরে। মা ফি কলবি গায়রুল্লাহ। নূর মুহাম্মদ। اللہ تیری غضب سے ڈرتے ہیں، منت جاری کرتے ہیں۔ اللہ تیری قہر سے ڈرتے ہیں، منت جاری کرتے ہیں۔ اللہ نام پر تیرے مرتے ہیں، من علینا بالغفران، حسبی ربی جل اللہ۔ نور محمد۔ মারে বাফরে বাদ নজর দিল্লে বউত ফোয়া ন আছে? অসুস্থ মার সেবা ন গরেদ্দে বউত ন আছে? এর মধ্যে নবীয়ে মা বাফ ন হয়, মা বাফর ফজিলত ইয়ান কোরআন হাদিস আলাদা আছে, কিন্তু এর মধ্যে হয়তো অসুস্থ মানুষর সেবা। তো অসুস্থ মানুষর সেবা গইল্লে, তোঁয়ার বইন উগ্গা অসুখ অইয়ে, হবর ফাইয়্যো। আঁর নবী হদ্দে, তুঁই যেত্তে তোঁয়ার বইনরে চাইবাল্লাই ফজরত বাইর অইয়্যো। হত্তে বাইর অইয়্যো দে? আল্লাহ বলে 40,000 গো ফেরেশতা নাজিল গরি দে। ক হাজার? 40,000 ফেরেশতা নাজিল গরি দে। ও ফেরেশতা, আঁর বন্দা বইনরে চাইতো যার, বেরাম অইয়্যে দে। সুবহানাল্লাহ। ভাইয়ুরে চাইতো যার, বেরাম অইয়্যে দে। মা অসুখ অইয়্যে দে চাইতো যার, বাফ অসুখ অইয়্যে দে চাইতো যার, অউর অসুস্থ অইয়্যে দে চাইতো যার। খোদায় হদ্দে, তোঁয়ারা 40,000 ফেরেশতা দুনিয়ার মধ্যে যও, আঁর বন্দা ইবারে বারাই বারাই লই যাইবা, বারাই বারাই আনিবা। সুবহানাল্লাহ ন হঅর? শুধু ন, ন, ন। অনে রুগীরে বেরাইম্মারে চাইতো যাই, যেত্তে রুগীর হোয়ালর মধ্যে আত দিয়ো, নবীয়ে হদ্দে, হোয়ালর মধ্যে কি দিবে? আচ্ছা, আচ্ছা, তুঁই জানো দে ডাক্তর ইবারে ফেরত দিবে, ইবারে ইয়ান ন হইবে, ইবারে হদ্দে না, ন ডরাইয়ো, আল্লাহ দিলে অনে ভালা অই যাইবেন। তোঁয়ার হতা উনি রুগীয়ে যেত্তে এক্কানা মনর মধ্যে শান্তি ফাইবো, তুঁই যেত্তে রুগীর হোয়ালর মধ্যে আত দি, রুগী ইবা তোঁয়ার বউ অইত ফারে, সুবহানাল্লাহ হন। ইবা তোঁয়ার বইন অইত ফারে, ভাই অইত ফারে, চাচতো ভাই, জেঠতো ভাই অইত ফারে, বন্ধু বান্ধব অইত ফারে, হনো অসুবিধে নাই। তুঁই রুগীর মাথার মধ্যে আত দি, তুঁই যদি জানো দে মানুষ ইবা মারা যাইবো, ক্যান্সার, ডাক্তরে ফেরত দি, নবীয়ে হদ্দে ইবারে ইয়ান ন হইবা, হনোদিন ইবারে ন উনিবে। ইবারে হইবা দে অনে চিন্তা ন গইজ্জো, অনে আল্লাহ দিলে ভালা অই যাইবেন। আর নবীয়ে হদ্দে, তুঁই আত বুলাই আত ইয়ান ন তুলো, তোঁয়ার জীবনর গুনাহ আল্লাহ এর মধ্যে মাফ গরি দিবো। তোঁয়ার গুনাহ মাফ অইয়্যে দে ন শুধু, 40,000 ফেরেশতা ফজর অইতে আসর পর্যন্ত আল্লার দরবারর মইধ্যে বলে ফরিয়াদ গরিবো দে, আল্লাহ, বন্দা ইবা রুগী চাইয়ে দে, রুগীর সেবা গইজ্জে দে, ইবারে মাফ গরি দিও, মাফ গরি দিও, মাফ গরি দিও, মাফ গরি দিও। অনে যদি ফজরত বাইর অন আজিন্না ফইয্যন্ত, আজিন্না বাইর অইলে গোটা রাইত ফজর ফইয্যন্ত 40 40 80,000 ফেরেশতা আঁর তোঁয়ার জীবনর গুনাহ খোদাত্তুন মাফ গরাই লইবো দে। এইল্লা সোয়াব রুগী চঅন। আর যদি ইবা আত্মীয় অয়, তইলে দুইয়ান সোয়াব ডবল। উগ্গা অইলদে আত্মীয়তার সম্পর্ক অইলে, আরেক্কান রুগী চাইয়ো দে। যদি মা বাফ অইয়ে দে অয়, তইলে তো নূরুন আলা নূর। যদি মা বাফরে সেবা গইজ্জো দে অয়, ইবা নূরুন আলা নূর, মানে জান্নাতর গ্যারান্টি অই গিয়ে দে। গ্যারান্টেড অনে জান্নাতি। গ্যারান্টেড। খোদার সিল মারি দিবো, আঁর বন্দা ইবা জান্নাতি, ইতে মা বাফর সেবা গইজ্জে। হনো মাইয়াফোয়া স্বামীর সেবা গইজ্জে, হনো স্বামীয়ে বিবির সেবা গইজ্জে, গ্যারান্টেড জান্নাতি। ইয়া তো আঁরা টিঁয়ার গরমে বউ ফইল্লের অসুস্থ অইলে নুয়া চাই আর গুলি। কিয়র গরমে? সরকারে আইন উগ্গা আঁই যে ফইজ্জি, লেইক্কি দে। হয় দে, দ্বিতীয় বিয়ে গরিয়েরে ফত্তম বউ যদি জরাই দে, থানায় কেস লইতো নু। ইবা আজি আইস্যে নিউজ এক্কানর মইধ্যে। আঁই দে ভালা হাম গইজ্জে। এইল্লা বউত আছে না নাই? খবরদার, খবরদার, খবরদার। অসুস্থ যেইবা রুগী, ইবারে সেবা গরন কি? মানব সেবা, এবাদত। আঁর নবীয়ে হয়, ও সাহাবা, আজিয়া উগ্গা রুগীরে সেবা গইজ্জো দে হন আছো? সুবহানাল্লাহ কও। বেগ্গুন আছে সাহাবি, কেউ ন মাতে, আবার দে আবু বকর সিদ্দিক। দুনিয়াদারি গইজ্জি, অয় না ন? আঁরা রুগী চাইতে না, মেডিকেল যন দে ন না, মুশকিলি, কক্সবাজার যন দে ন না, 80-90 টিঁয়া বোট ভাড়া দিয়েরে। হনোদিন ইন টিঁয়া গেইয়ে বুলি মনে ন গইজ্জুন, মনে গইল্লেন দে ইন অনর। আর হাদিস আছে দে, রুগী ইবা চাইতেন গেইয়ুন দে আইয়ুন দে, যেদুকুন কদম দিয়ুন, কদম ইন বলে বেগ্গুন জান্নাত উজু দিয়ুন দে। বেহেস্তর মিক্কে দিয়ুন দে কদম। এইল্লা সওয়াব। তে আঁর নবী হয় দে আজিয়ে রুগী সেবা গইজ্জো দে হন আছো, কেউ ন থিয়াই, থিয়াই দে হন? এই উগ্গা, আবু বকর সিদ্দিক, হইল্লা দুনিয়া গইজ্জে এর হইদ্দে অনরে। তে আঁর নবীয়ে হদ্দে, এবারে তোঁয়ারা হও, উগ্গা মানুষ যিবার ভুতর এতাইন গুণ আছে, ইবা জান্নাতি ন অইবো না? আল্লাহু আকবার হও না। যিবার ভুতর এতাইন গুণ আছে, ইবা কি? জান্নাতি। এতাল্লাই হযরত আবু বকর সিদ্দিক ইবা দুনিয়াদারি গইজ্জে, ব্যবসা গইজ্জে, বিয়ে শাদি গইজ্জে, ফোয়াছা অইয়ে, বেগ্গিন অইয়ে, কিন্তু ইবা এন জীবন গঠন গইজ্জে দে। আঁর নবীয়ে হই ফেলাইয়ে দে, আফদালুন নাস, আফদালুন নাস, আফদালুন নাস। ইবা অইলো দে বেগ্গুনত্তুন ভালা মানুষ, বেগ্গুনত্তুন ভালা মানুষ, বেগ্গুনত্তুন ভালা মানুষ। আল্লায়ও কোরআন নাজিল গরি হই ফেলাইয়ে দে, ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম। ইবা সিদ্দিক আকবরল্লাই নাজিল অইয়ে দে আয়াত। আল্লায় কবুল গরুক, আমিন হও। আরো বড় গরি হও না, আমিন। তইলে আজিয়া সাহেবে দাওয়াতর ফলে এই দে এন্তেকালর ফরে মাল্লাই 4 দিন্না গইল্লু, 5 দিন্না গইল্লু। ইবা গরন্নান আঁরা সুন্নি অলর হাছে এবাদত। কেন হন অনরা? গইত্তু মানা গরেদ্দে, ন গইত্তু হদ্দে, এইল্লা বউত আছে না নাই? আঁরা ইতারার হতা উনিবার হনো দরকার? আঁরার বাপ দাদায় গইজ্জে না? হন না ওয়া? অনরা রসম ইবাকে অনরা চালু গইজ্জো না, অনরার বাপ দাদায় গইজ্জে? তো অনরার বাপ দাদার আগে ইতারা ইতারার বাপ দাদাত্তে ফাইয়ে দে ইয়ারি। ঠিক কি না কও না? এইল্যা উর্মিক্যা যাইতে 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 যুদি মদিনায়ে পাক যঅ, আঁর নবীয়ে হদ্দে, তোঁয়ারা মইয়তর লাই বুলি ইসালে সওয়াবর আয়োজন গরো। কির আয়োজন গরো? ইসালে সওয়াবর আয়োজন গরো। তে আঁর নবীর সাহাবা আঁর নবীর হাছে যাই হদ্দে, ইয়া রাসূলুল্লাহ, আম্মা মরি গিয়ে দে, এহন আঁই আম্মার লাই হইল্যা গইজ্জুম। আঁই ন আছিলাম, আম্মা মরি গিয়ে দে, আঁই বিদেশত আছিলাম। এত্তে কি টেলিফোনে, মোবাইলে, ইমো, হোয়াটসঅ্যাপ দিয়েরে মার জানাজা চাইত ফাইজ্জি না? ইয়ার ফলত ইয়ে নইলেও ফারের, আধুনিক যুগত আইয়েরে। অন্তত আইত ন ফাইল্লেও বাফর এই বাফ মইজ্জে দে, এনে মোবাইল ধইজ্জে দে, ভিডিও কল দিয়েরে ইমো, যেতক্ষণ বাফরে ঘরত্তুন নেলাই কবরত ন দে, এতক্ষণ ধরি রই না? ইন্দি বই বই চকুর ফানি ফেলার মসল্লাত বই, ইন্দি বাফর জানাজা অনুষ্ঠান ফুরা চার। হ্যাঁ, তিন আছিল। ইয়া রাসূলুল্লাহ, আঁর আম্মা মারা গেইয়ে দে, আঁই আঁর মার লাই কেন গইল্যে আঁর মা জান্নাতি অইবো? আঁর নবী হয় দে, সাহাবা, তোঁয়ারার এলাকার মইধ্যে কিয়র অভাব হঅ চাই? হয় দে ফানির অভাব বেশি। সুবহানাল্লাহ। কিয়র অভাব? ফানির অভাব। আঁর নবী হয় দে, তুঁই উগ্গা এলাকার মাইনষর লাই ফানির কুয়া খুঁড়ি দিত ফারিবা না? সুবহানাল্লাহ। উগ্গা কূপ খনন গরিত ফারিবা না? কারণ 1500 বছর আগে মদিনা শরীফ, মক্কা শরীফ ফানির বড় অভাব আছিল, উগ্গা কূপ মানি হাজার হাজার টিঁয়ার ব্যাপার। সুবহানাল্লাহ। হয় দে হুজুর ফাইজ্জুম, হয় দে আঁই যুদি উগ্গা কূপ খনন গরি মুসলমানর লাই বুলি খুলি দি, মাইনষে ফানি হাইবো দেরি। আম্মার কবরত সওয়াব যাইবো না? আঁর নবী হয় দে, অবশ্যই, অবশ্যই, অবশ্যই তোঁয়ার মার কবরত সওয়াব যাইবো। উগ্গা কূপ খনন গরি দিয়ো দে। আর গইছি। হুজুর, আঁর মা হজ গরিবার লাই নিয়ত গইজ্জে, গরি ন ফারে, মরি গিয়ে। সুবহানাল্লাহ হন। হয় হুজুর, আঁই আম্মার ফক্কত্তুন হজ গরিব, মাইফুয়া। কে দে? মাইফুয়া, মার হতা ফুছার গরিবার লাই। হয় দে আম্মা তো হজর নিয়ত গইজ্জে, এহন হজ গরি ন ফারে, মরি গিয়ে, কেন গইজ্জুম? তে আঁর নবী হয় দে, আচ্ছা, তোঁয়ার মাত্তে যুদি হজ থাকে, ইউন তুঁই শোধ গরিবা না? হয় দে, অবশ্যই গইজ্জুম। হয় দে, আম্মারে হজ্জর লাই বুলি আল্লাহ আটকাই ফেলাইবো, বন্দার কর্জ। সুবহানাল্লাহ হন। ও, ইত আবার আরেক্কান মাসআলা আইগিয়ে। ইর মইধ্যে আরেক্কান মাসআলা আইগিয়ে কি? আঁরা আবার বউত কি অয়, মেজ্জানি ইয়ান ডঁর মনে গরি, হজ্জ ইয়ান ছোড মনে গরি। আবার উল্টো ন বুইজ্জো। মেজ্জান দিতাম, মেলা দিতাম মানা গরি দি ন। কিন্তু বেশি আফজল অইয়ে দে, তোঁয়ার আব্বা মারা যাইবার সময় যুদি হজ্জ রাখি যায়, কি রাখি যায়? তইলে মেজ্জানত্তুনও বেশি কর্জ আদায় গরন্নান বেশি ফরজ। মেজবান দিয়ো না ন দিয়ো, ইয়ানর ব্যাপারে তোঁয়ার বাফে কবরর মইধ্যে ধরা অইতো ন। অয় না, হঅ না? কিন্তু উগ্গা ফওনাদারে 1 টিঁয়ার লাই তোঁয়ার বাফরে কিয়ামতর মাঠত আটকাই ফেলাইবো। হ টিঁয়ার লাই? 1000 টিঁয়া, 1 লাখ টিঁয়া, 5 লাখ তো বউত দূরর হতা। উগ্গা টিঁয়া যুদি সদররে ন দিয়ো দে হয়, সদরে জানে তুঁই টিঁয়া ইবা ন দিয়ো দে, এইল্যা উগ্গা টিঁয়ার লাই বুলি তোঁয়াত্তে কিয়ামতর মাঠত জীবনর এবাদত সদরে হইবো দে, আঁই মাফ ন গইজ্জুম, সওয়াব বেগ্গিন দি ফেলো। 1 টিঁয়া সওয়াব দি তোঁয়ার বেগ্গিন লই ইবা জন্নাতত যাইবো, ইবার গুনা বেগ্গিন তোঁয়ার হাঁদত চড়াই তোঁয়ারে জাহান্নামত দিবো। খবরদার, আঁরা বউত কেউ মনে গরি দে মেজবান, ইয়ান দিয়া ফরিবো। ন, ন, ন। আর উগ্গা মাসালা খিয়াল রাইক্কো, বউত গরিব এতিম মানুষ মারা যায়, আছে না নাই? এতিম, এতিম গুরা গুরা ফোয়া রাখি বাফ মারা যায়, আছে না নাই? এইল্যা এতিমর ঘরর মইধ্যে মেজবান দিবার হনো দরকার? এসে আমাদের দিয়া। আঁরার দেশর মইধ্যে এক রসম অইয়ে, মেজবানর লাই টিঁয়া দে, ফোয়াগুন খন্নুশ অইবার লাই হনো কেউ টিঁয়া ন দে। আত্মীয় স্বজনে কেউ 10,000, কেউ 5,000 মেজবান দিবার লাই বলে, কি দিবার লাই? অথচ ফোয়াইন পরবর্তী কেনে মানুষ অইবো, এইয়ান চঅন অইলদে মেইন এডে মেজবান দিবার হনো দরকার? মেলা দিবা দে হঁত্তে, তোঁয়ার বাফর হজ্জ মজ্জ বিয়ান শোধ গরিয়েরে আল্লাহ যুদি তোঁয়ারে ধন দৌলত দি দয়, তইলে তোঁয়ার বাফর ইসালে সওয়াবর লাই মেলা দিবা দে। সুবহানাল্লাহ হঅ না। হজ্জ রাখিয়েরে মেলা দিলে অইতো নু। মেজবান দিলে অইতো নু, আগে কি দিয়ন ফরিবো দে? কর্জ। সব সময় এন খেয়াল রাখবেন, আগে ইবার কর্জ শোধ গরি, তারপরে তোঁয়ার সামর্থ্য তাইলে মনে হইলে তুঁই 100 জন, 200 জন, 500 জন, 1000 মাইনষরে খাবো গই, হনো অসুবিধে? হজ্জদারর হজ্জ ন দি যদি তুঁই মেজবান দিয়ো, যিবা হজ্জ ফাইবো, ইবা অনর গুণ গাইবো দে না? হন না, ইবা অনর বিরুদ্ধে ন হইবো? ইবার মনত হষ্ট ন ফাইবো? বলে, আঁই টিঁয়া ফাইয়ুম না, আঁর টিঁয়া ন দি মাইনষরে, হাজার হাজার মাইনষরে খানা খাবার, হজ্জ রাখিয়েরে, ইয়ান তোঁয়ার বাফর কবরর মধ্যে সওয়াব যাইতো নু, আজাব যাইবো। আল্লাহ আঁরারে মাফ গরক, আমিন হঅ। আরো বড় গরি হঅ, আমিন। এতল্লাই আঁর নবীয়ে হদ্দে, তোঁয়ারা মানুষ মইয়ত মারা যনর ফরে ইসালে সওয়াব গরো, সুবহানাল্লাহ হন। মাইফুয়া ইবা হদ্দে, হুজুর, আঁর মা হজ গরিত ন ফারে, মারা গিয়ে, আঁই কি আঁর মার ফক্কত্তুন হজ গইজ্জুম না বদলি হজ? আঁর নবীয়ে হয় দে, ইবার হজ্জ তাইলে তুঁই দিতা না? হয় দিতাম। হয় দে যদি হজ্জ তাইলে দি ফেলাইতে অয়, তইলে তোঁয়ার মাল্লাই তুঁই হজ গরো। হয় দে আঁই যদি আঁর মার নামে বদলি হজ গরি, আঁর মা সওয়াব ফাইবো না? হয় দে সওয়াব ফাইবো দে ন, 10খান হজর সওয়াব অইবো। কোয়ান? তুঁই তোঁয়ার মাল্লাই যদি হজ গরো, বদলি হজ। এতল্লাই হনো কিয়র বাফর উঅর যদি হজ ফরজ অই মারা গিয়ে, গরিত ন ফারে, ফোয়ায় গরিত ফারিবো। হনো উজুর দি গরাইবার আগে ফোয়ায় গরন আফজল। ঝিয়ে গরন আফজল। মন রাইবে, ভাইয়ে গরন আফজল। তবে আগে হজ গইজ্জে দে এইল্লা মাইনষর আতাই গরিত ফারন আরেক্কান আফজল। উজুর দি গরাইবা এইল্লা হনো হতা নাই। অনে যাইয়েরে অনর বাফর হজ গরিত ফারিবা যদি টিঁয়া থাকে। আল্লাহ কবুল গরক, আমিন হঅ। মার নামে উমরা গরিত ফারিবে। আঁই আঁর মাল্লাই উগ্গা উমরা গরির। উগ্গা উমরা মানে 1 লাখ উমরার সওয়াব। সুবহানাল্লাহ ন হঅ দে? মক্কা শরীফ উগ্গা উমরা গরন মানে হ লাখ? 1 লাখ উমরা। উগ্গা নফল তোয়াফ, 1 লাখ নফল তোয়াফর সওয়াব। এক রাকাত নামাজ, 1 লক্ষ রাকাতর সওয়াব। উগ্গা খতম দিতে অইলে কোরআনর 1 লাখ খতমর সওয়াব। মক্কা শরীফ যাইয়েরে মা বাফল্লাই যদি কেউ হজ গরে, উমরা গরে, কোরআন খতম দে, নবীয়ে হদ্দে সাথে সাথে কবরর মধ্যে ইসালে সওয়াব অইবো। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। نبود سایه در ذات محمد، همه عالم به سایهٔ محمد. صلاة یا عليكم. তইলে আজিয়া নবীয়ে ইসালে সওয়াব মানুষ মারা যাইবার ফরে গরিবাল্লাই আদেশ দিয়ে না? তইলে অনরা 4 দিন্যা, 5 দিন্যা, চল্লিশে গইল্লে হনো অসুবিধা অইবো না? বছরে 6 মাসি ফাতিয়া গইল্লে হনো অসুবিধা অইবো না? ইন রসম আঁর নবীর যুগত্তুন চালু আছে না নাই? তবে চল্লিশের ব্যাপারে আঁরার দেশর মধ্যে হতান সিস্টেম লস অই যার গই এহন। মানুষ নিজে নামাজ কালাম ন জানে, নামাজর ভিতরে বাইরে ফরজ ফোয়ান ন জানে, গোসলর ফরজ ন জানে, তায়াম্মুমর ফরজ ন জানে। কেন হন? অইরা ন? এইল্লা মাইনষে বড় গরি ফতোয়া দে দে, হদে ইতারার ঘরর মধ্যে ফোয়া তিন্না, 3 দিন কম দিয়ন ফরিবো, চল্লিশে 37-এ দিবা দে। এইল্লা গরে না? এডেও গরে না? ও মাইল্লা ফিরের, আঁই তো মনে হদ্দি এডে ন গরে বুলি। তে এইল্লা গইল্লে বা চল্লিশে কিল্লা অইলো? না, এইল্লা ন গইজ্জুন। ইবা গরিবার হন দরকার নাই তো, ইবা তো হনো কিতাবত নাই ইয়ান গরিবার লাই। ফোয়া তিন্না কম অইলে চাইবো হন কিতাবত ফাইয়ুম দে অনে। আবার হন মুলুইয়ে হইয়্যে। হন আঁরার উস্তাদত্তুন তো বড় উস্তাদ দুনিয়ার মধ্যে আর কিয় নাই। ইবা এতাই হইত ফারিবো চেয়ারম্যান সাবে। জামিয়াত্তুন হুজুর আর বড় মুলুই দুনিয়াত আর হনো মিক্কা আছে নাকি? ওই আঁরার উস্তাদ অলে তো আঁরারে এইল্লা শিক্ষা ন দে। চল্লিশে, চল্লিশে। আচ্ছা, আচ্ছা, আঁই এক্কান হতা হই। তো অনর বাফে অনরে হইয়্যে দে ফুত, আঁই তোল্লাই এই আঁর ঘরর দইন্দি হোনাদি এনে গনা গনা 40 আত ফর দিয়েরে কুরিলি আর আঁই তোল্লাই কিছু ধন সম্পদ রাখি। সুবহানাল্লাহ। হোয়াত হইয়্যে দে? মনে মাতে গা। তো অনর বাপ মরি যনর ফরে অনে 36 আত কুড়িলি ফাইবেন না? ইসান ন মাতে ইতারা। ইবা হইয়ে দে হো আত কুড়িবার লাই। গনা গনা হই, গনিয়েরে সাইজ উল্টো ফুল্টো ন গরি যেডে, 38-এ মাট্রিশে 36-এ গইল্লে ফাতি নু। হো আত হইয়ে দে? এহন তুঁই বাফর সম্পত্তি লইবার লাই, গোফন ধন সম্পদ লইবার লাই, বরাবর 40 আত কুড়িবে। এডে ইবার লাই ইসালে সওয়াবত আইয়েরে 38-এ, অতর 38-এ, 36-এ, 34-এ বানাই দিবে, হইলে হিসাব গইল্লে তুঁই। খবরদার, শরীয়ত লইয়েরে খেলা ন হাইয়ো, এডে আত ন দিয়ো, ন জানিয়েরে কিছু। কি গরিবে দে? 40-এ হন মানে মতে কইতারা। হদিন্না গরিবে দে? এইলে ফুয়া এত্তু অইলে এত্তু হম দিবে, এইলে হনো হতা, হনো মিক্কা নাই। হনো মিক্কা? হ্যাঁ, সুযোগ সুবিধার লাই অনত্তে 40 অইবার আগে ডুবই যন ফরের। ওজর। অনে বাফর 40-এ গইল্লে অনর 20-এর টাইম যাইবো গই। ফ্লাইটর মধ্যে তারিখ ফরি গিয়ে, তো অনে 35-এ 36-এ গইল্লে হনো অসুবিধে? কিন্তু কিতাবত আছে দে চেহেলাম। চেহেলাম আছে দে চালিশওয়া, 40-এ 40 দিন। উগ্গো ইমাম অলে বাইন্দি দে। ইবা লইয়েরে আঁই, ইবা লইয়েরে যদি বিত্তফসিল হইতাম যাই, আবার বাতেল অলে সুযোগ লই ফেলাইবো। আর হইত ফারিবো। হান ইবারে আঁরা এন হই, ইবারে এইল্লা বেশি উজর বজর গরিবার দরকার নাই তো। 40 দিনে ফাতি এনে গরি ফেলাইবে। এডে কিছু বিষয় আছে। ইন লই এত টানাটানি গরিবার হনো দরকার? আসল বিষয় বিয়ান বাদ দিয়ো ওয়া। হডে ফরজ জমাত, জমাত ফরন ওয়াজিব, ইয়ান লই হনো মাথা ব্যথা নাই নি? 40-এ তো সাইড, অন 40-এ লইয়েরে দুনিয়ার ফতোয়া মতোয়া লই দুইটা গইত্তে। ইন উল্টো ফুল্টো ইন ন গইজ্জো কি অয়? খবরদার। আর মাইফুয়া অলে বউত ফতোয়া দি ফেলায়। মাইফুয়া অলে ফতোয়া দি দে, হয় দে চাইয়ো খবরদার, আকিয়ার গোস্ত যাতে মা বাফে হাইত ন ফারে ফান। আস্তাগফিরুল্লাহ হও না। এইল্লা এডে গরে না? ইন ন মাতের। এডে গরে না? যিবা এইল্লা হইয়েরে গরিবো, ইবার ইমান যাইবো গই কিয়া? ইবা এক্কান হালাল জিনিসরে হারাম হইয়ে দে। অর্থাৎ নবীর শরীয়তর মধ্যে আত দি ফেলাইয়ে মাইফুয়া ইবা। বা মরদফুয়া যিবা হইয়ে, মা বাফে আকিয়ার গোস্ত হাইত দিতো ন, যে হইয়ে ইবার ইমান যাইবো গই। কিল্লা যাইবো দে? ইবা নবীর শরীয়তে যিয়ান হালাল গইজ্জে, হালালরে হারাম গইজ্জে দে। হাইত দিতো মানে হারাম দেরি। কেন হন অনরা? আঁর নবীর হাছে প্রশ্ন গরা গিয়ে, রসুল, আকিকার গোস্ত মা বাফে হাইবো না, স্বামী স্ত্রী হাইবো না? যিবা ফেডত লইয়ে, যিবা ফিডুত রাখি, মা বাফ, ঠিক কি না কও না? হষ্ট বিয়াগিন গইজ্জে দে হনে? ও মা বাফে, কও না বা। হষ্ট বিয়াগিন গইজ্জে দে মা বাফে। ফুয়ারে মেডিকেল লই রইয়ে দে, মা দুক্কিনি বাফ দুক্কিয়ে কিয়ো ডাক দি ন যায়। আকিকা গইত্তো আইয়েরে, গোডা 14 গুষ্টি আইল্লে বাইল্লে বিয়াগ্গুনে হাইত ফারিবো। যারা হষ্ট গইজ্জে তারা হাইত ফাইত্তো ন, ইবা উগ্গো হনো হতা অইল না ওয়া? নাউজুবিল্লাহ কও না। আকিকা মানি কুরবানি। আকিকা মানি কি? হঅ না, আকিকা মানি কি? আকিকা নয়, আকিকা। আকিকা মানি কুরবানি। এতল্লাই কুরবান গইত্তে লাইলে, কুরবানর সানা আইলে কুরবান গরো না? কুরবানর মইধ্যে ঘরর সদস্য যুদি ফাঁচজন অয়, আরো দুই ভাগ আছে না নাই গরু উগ্গোত? এই সমত যুদি নাতির আকিকা গইত্তে চঅ, কুরবানর লয় গরিত ফারিবা। আঁর নবী হঅদ্দে কিয়া? হঅদ্দে কুরবানি ইবা যেন আল্লার রাস্তাত কুরবানি, আকিকা ইবা কুরবানি। নবীয়ে হঅদ্দে কুরবানির মাংস যেন তিন ভাগ গরিবা, হ ভাগ? তিন ভাগ। এক ভাগ নিজর লাই, এক ভাগ মিসকিনর লাই, এক ভাগ আত্মীয়র লাই। আকিকার মাংস ইবা কুরবানি ইবা তিন ভাগ গরিবা। এক ভাগ নিজর ফরিবারর লাই, এক ভাগ আত্মীয়র লাই, আর এক ভাগ গরিব মিসকিনর লাই, দুনুয়া কুরবানি। তইলে আঁর নবী হঅদ্দে, ন, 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 কুরবানির গোস্ত যেন যিবার লাই কুরবান দি ইবা হঅন জায়েজ, বরঞ্চ আগে হঅন সুন্নত। কুরবানির গোস্ত যারার নামে দিয়ো ইতারা আগে হাইবে। এসে না মাত্র দিতে না। আগে হাইবে। অনে অইন্য কেউরে হাওয়াইবার আগে তো অনর কুরবানি দিয়ুন দিবে আল্লার লাই। আমিন হঅ না। তইলে নবীয়ে হদ্দে, আকিকার গোস্ত অইবো কোরবানির গোস্তর মতো, আকিকার গোস্ত তিন ভাগ, কোরবানির গোস্ত তিন ভাগ। তো এডে হনো কিয়ল্লাই বাধা নাই, মা বাফে আগে হাইবো দে, কারণ মা বাফে এই সন্তানর ফিছুদি গোডা জীবন দিয়ে দে। আল্লাহ কবুল গরক, আমিন হঅ। উগ্গা ভাইয়ে প্রশ্ন গইজ্জে দে। ফুরা ন বুঝায় হতা অনর। মরণর পরে গোসল ন দেনে যে। হ্যাঁ। গোসলর মাঝে মুর্দা লোক খায়। তারপরে সেইগুলো ব্যবস্থা। আস্তাগফিরুল্লাহ। কি হন ভাই? এডে এইল্লা গরে নাকি? এইল্লা গরে নাকি? আচ্ছা, আঁর ভাইয়ে হদ্দে, বউত মানুষ মারা যনর ফরে আতর ঠেঙর নখ লাম্বা থাকে না? এন না? মইয়ত ইবা আতর ঠেঙর নখ ন হাডে দেরি। খবরদার। খবরদার, ইবার আতর নখ টখ হাডিবার হনো সুযোগ নাই। হেজামত গরাইবার হনো সুযোগ নাই। বুইজ্জন তো হতা? মাইয়াফুয়া অক, মরতফুয়া অক, খবরদার, হনো কিয়, অর্থাৎ নাভির পশম, নাভির নিচর পশম হাডিবার হনো সুযোগ? খবরদার, খবরদার, খবরদার। এইসব হাম ইন ন গরিবে। আতর নখ টখ হাডিবার হনো দরকার? এইল্লা অইলে বউত মানুষ ইয়া সাগরত মরি যাদ্দে, বিমানত মরি যাদ্দে, ইন কেন গরিবো? কেন হন অনরা? খবরদার। এ মইয়তরে হষ্ট দিয়ন। কারণ মইয়তরে হষ্ট দিয়ন। শরীয়তর মাসালা হইতাম নাকি? আঁর নঈমী সাব হুজুরে সারা জীবন ওয়াজ গইজ্জে দে, মইয়তরে ফিরিজর গাড়িত ন রাইবার লাই। ইয়া তো আরেক রসম বাইর অইয়ে, ফুয়া ডুবইত্তুন আইবো, মইয়তরে গলাই দিয়ে দে ফিরিজর গাড়িত। মইয়তর হষ্ট অর না ন অর? আঁর হুজুর নঈমী সাব হুজুর শেরে মিল্লাত জামিয়ার শেখুল হাদিস, কোটি কোটি আলেমর উস্তাদ, মুহাদ্দিস মুফতির উস্তাদ, সারা জীবন হুজুর ওয়াজ গইজ্জে দে, ফিরিজর গাড়ির মইধ্যে মইয়ত ন তুলিবা, মইয়তর হষ্ট অইবো। ঠান্ডার মইধ্যে অনে শুইবেন না? হন না, হন না। ঠান্ডার মইধ্যে অনে শুইবেন না? মইয়ত ঠান্ডা গরম বুঝিবার অনুভূতি শক্তি আছে, আছে না নাই? তই নঈমী সাব হুজুরর কেরামত জাহের অইতে সব অইলে। এহন হুজুরর জানাজা দিয়ে দে ফজরত। বুইজ্জন না? মারা গিয়ে হুজুর রাতিয়ে। আসরর ফর গরিয়ার হুজুর এন্তেকাল অইয়ে। এহন জানাজা দিয়ে দে ফজরত। এই সময়র মইধ্যে সরকারি কি এক্কান চলের দেশর মইধ্যে গরম হাজ কারবার। এহন অসুস্থ তো, এহন প্রশ্ন আইস্যে দে হুজুররে ফিরিজর গাড়িত তুলন ফরিবো। সব অইলে কেরামত জাহের গরি গিয়ে, হুজুর সারা জীবন ওয়াজ গইজ্জে দে, মইয়তরে ফিরিজত ন রাইবার লাই, ফিরিজর গাড়িত ন তুলিবার লাই। এহন আঁরার ভিতর সন্দেহ শুরু অইবো। হুজুর তো সারা জীবন ওয়াজ গইজ্জে দে, এহন তো হুজুররে ফজরত জানাজা অইলে গিয়া তুলন ফরিবো ফিরিজর গাড়িত, রহমান গাড়ি, অসুস্থ শরীর হুজুর। কেন অইবো, কেন অইবো? হইচই ফরি গিয়ে। হঠাৎ চট্টগ্রাম পুলিশ অফিসার যিবা বড় ডিআইজিত্তুন খবর আইস্যে দে। অনর টেলিফোন আইস্যে দে। হয় দে হুজুরর জানাজা খালি অইলে আঁরা কন্ট্রোল গরি ন ফাইজ্জুম, রাতিয়ে দাফন গরন ফরিবো। আল্লাহু আকবার হঅ না। হুজুরর জানাজা। অনেক দূরাতে করতে। মাশাআল্লাহ, আল্লাহ কবুল গরক, আমিন হঅ না। রাতিয়া সিআইডি অফিসার অলে আইয়েরে হয় দে না, জানাজা রাতিয়া ফরি ফেলন ফরিবো। গোডা দুনিয়া ফেসবুক, মোবাইল মিডিয়ার মাধ্যমে অ্যানাউন্সমেন্ট অইয়ে দে, পাবলিশড অইয়ে দে, হুজুরর জানাজা সকালে অইবো। এহন পুলিশর পক্ষত্তুন আঁরা বেগ্গুন বেচইন অই গেই, হুজুর তো মানা গইজ্জে লাশ ন তুলিবার লাই, এহন কেন অইবো, এহন তো তুলন ফরিবো। না, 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 আল্লাহর অলি অল চিনন আঁরার লাই মুশকিল। আর হুজুরর ব্যাপারে রাইত 8টা বাজে সরকারি পক্ষত্তুন আইস্যে দে, অফিসার হয় দে, না, না, কালিয়ে সকালে হুজুরর জানাজা কন্ট্রোল গরন আঁরার দ্বারাই সম্ভব ন অইবো, রাতিয়ে ফরাই ফেলো। এনে আবার দুঃখ প্রকাশ গরি ফেসবুকর মইধ্যে দিয়ে দে, রাইত 10টায় জানাজা, লাখো লাখো মানুষ আই গিয়ে জানাজাত, ফিরিজত তুলন ন ফরে, রাতিয়ে দাফন অই গিয়ে। খবরদার, মইয়ত এন্তেকালর ফরে আতর নখ কাটি দিয়ন, হেজামত গরন জায়েজ নাই, জায়েজ? যেইল্লা আছে এইল্লা। এতাল্লাই শরীয়ত বুঝি চলিবা কি? এতাল্লাই প্রতি শুক্রবারে একজন ইমানদার মওতর প্রস্তুতিমূলক নাভির নিচুর পশম, হাতর নখ হাডি রাখিয়েরে প্রতি শুক্রবারে মুস্তাহাব সওয়াব হদ্দে নবীয়ে, বড় গরি হঅ না সুবহানাল্লাহ। অন্তত 40 দিনর বেশি অইলে, অনর বগলর পশম, নাভির পশম, আতর নখ 40 দিনর বেশি অইলে ইন লই নামাজ ফরন্নান মাকরুহ। অন্তত 40 দিনর ভিতরে অইলে অনত্তে neat and clean on ফরিবো দে, কবরত যাইবার চিন্তা মাথাত রাখিয়েরে, আঁই হন্দিন আতিক্কে মরি যাই, আঁই সব সময় ফরিষ্কার ফরিচ্ছন্ন থাকি। সুবহানাল্লাহ। মনত থাইবো না? চাইয়ো খবরদার, হনো মইয়তরে আতর ঠেঙর নখ হাডিবেল্লা চেষ্টা ন গইজ্জো। আল্লাহ হেফাজত গরক, আমিন হঅ।